อานโมตนีบัสันจะส่งสิกได้สอกสิกได้จิมรันกติวดาบ้านจังยังไม่เทเอติปูกติบวงสวงไม่เตอเทเอโรคเอติบวงสวงส่งแต่เปติวดาบ้านไงปูเจ้ากาเป็ดคือมันไอส่งบานเตยหยดโยมเอาไว้ถึงอ๋อนี่คือการจังได้ซาสมัติเพียบหรือก้อมได้ซายังครูนไอហើយយើងមើលជាក់ស្ដែងអាលើកឧទាហរណ៍បន្តិចកាលពីមុនយើងទំនៀមទម្លាប់បុរាណអាចារ្យយើងចូលឆ្នាំតាំងពីខែមិគសីមែនទេញោមលោកគ្រូអាចារ្យតាំងពីខែមិគសីតែដោយសារតែចាស់បុរាណយើងក៏ឆ្លាតខែនោះពុទ្ធបរិស័ទឬប្រជាពលរដ្ឋក៏មិនទាន់ប្រមែប្រមូលផលកសិកម្មហើយអញ្ចឹងទៅក៏លើកមកខែចេតនេះទៅដើម្បីឲ្យទំនេរពីការងារហើយរៀបចំពិធីហើយញាតិញោមគិតមើលបន្តិចការកែប្រែប្រតិទិនយ៉ាងដូចនេះតើទេវតានៃកែប្រែឬក៏មនុស្សនៃកែប្រែហើយញាតិញោមមនុស្សនៃកែប្រែឬទេវតានៃកែប្រែមនុស្សនៃកែប្រែចាំមនុស្សធំជាងទេវតាអត់ហើយញោមធំជាងធំកលែងណាធំជាងធំត្រង់បញ្ជាឡើងយាយឯងញោមជាការពិតគឺជាទំនៀមទេពូប្រតែអ្វីដែលជាសេចក្តីសុខសេចក្តីចម្រើននោះគឺអ្វីជាធំគឺលើយើងខ្លួនយើងនឹងឯងលើយើងខ្លួនយើងគឺគ្មាននរណាក្រៅអំពីយើងនឹងទេមានតែយើងខ្លួនយើងទើបជាអ្នកដែលកំណត់ជោគវាសនាខ្លួនយើងទាំងសេចក្តីសុខក៏ខ្លួនយើងជាអ្នកផ្ដល់ឲ្យខ្លួនយើងដែរមែនអត់ញាតិញោមសេចក្តីទុក្ខក៏យើងខ្លួនយើងជាអ្នកធ្វើឲ្យខ្លួនយើងមានទុក្ខដែរមែនទេញាតិញោមញាតិញោមមែនអត់ពូអញ្ចឹងគឺរឿងដែលសំខាន់គឺយើងខ្លួនយើងដែលជានាគកំណត់ឬក៏ជានាគធំលើខ្លួនយើងពូជានាគធំឬក៏ជាម្ចាស់ការលើខ្លួនយើងរឿងទេវតារឿងឆ្នាំរឿងអីនេះគឺជាទំនៀមទម្លាប់នឹងទេពូមិនអាចពពួកទេវតាណាមកឬក៏ទេវតាដែលយើងតែងតែមានការរៀបចំធ្វើពិធីបុណ្យចូលឆ្នាំថ្មីទៅហើយគិតបួងសួងសុំសេចក្តីសុខសេចក្តីចម្រើនពីទេវតាឆ្នាំចាស់ឬផ្លាស់ចូលឆ្នាំថ្មីហើយសុំសិរីសួស្តីហើយឬថាទេវតាសោយអីក៏នាំគ្នាទៅទិញដាក់បឋមបានទិញបានសែនព្រេននឹងទេខ្លាចអត់មានសិរីសួស្តីឬក៏ជួបប្រទះនៅវិបត្តិអីផ្សេងផ្សេងអញ្ចឹងជារឿងដ៏សំខាន់គឺមិនមែនពួកទេវតាទាំងនឹងជាអ្នកកំណត់នៅសេចក្តីទុក្ខឬក៏សោកឬសេចក្តីសុខសម្រាប់មនុស្សយើងនឹងទេគឺមានតែយើងខ្លួនឯងនឹងឯងជាអ្នកកំណត់នៅសេចក្តីសេចក្តីសុខនិងសេចក្តីទុក្ខគឺសម្រាប់ខ្លួនយើងម្នាក់នឹងបងហើយខ្ញុំប្រកាសអាត្មាភាពវិលចូលបញ្ហាដែលព្រះអង្គគ្រូបានសាកសួរថាតើការធ្វើបន្តិក្ខណានុប្រទានយ៉ាងដូចម្ដេចបានយើងអាចដឹងថាដល់ឬមិនដល់ចំពោះបព្វការីជនដែលបានធ្វើមរណកាលទៅហើយបងអញ្ចឹងរឿងដល់ឬមិនដល់យើងមិនអាចកំណត់ដឹងថាតើយើងធ្វើទៅដល់ឬក៏មិនដល់នឹងទេពូយើងមិនអាចកំណត់ដឹងទេពីព្រោះយើងអត់មានចិត្តបរិយាញ្ញាណពូគឺមិនអាចកំណត់ដឹងអំពីហេតុការណ៍ផ្សេងផ្សេងរបស់អ្នកដតីឬក៏ការទៅសោយនៅកន្លែងផ្សេងផ្សេងរបស់អ្នកដតីបាននឹងទេប៉ុន្តែយើងត្រូវធ្វើប្រកបដោយអង្គសិនមុននឹងយើងដឹងថាដល់ឬមិនដល់ឬក៏មិនអាចកំណត់ដឹងថាដល់ឬមិនដល់តែយើងសួរថាតើការធ្វើរបស់យើងនោះវាសមស្របទៅនឹងលក្ខណៈដែលព្រះសម្មាសម្ពុទ្ធជាម្ចាស់ទ្រង់ត្រាស់សម្ដែងអំពីអង្គនៃតិក្ខណានុប្រទាននោះហើយឬនៅពូហើយឬនៅហើយតិក្ខណានុប្រទាននេះទៀតព្រះសម្មាសម្ពុទ្ធជាម្ចាស់ទ្រង់ត្រាស់ប្រកបថាចំពោះអង្គនៃតក្កណានុប្រទានគឺមាន3យ៉ាងពូមាន3យ៉ាងដើម្បីឲ្យតក្កណានុប្រទាននោះដែលបានឬក៏នេះដែលបានធ្វើហើយទៅដល់បព្វការីជនដែលកាត់ធ្វើមរណកាលទៅហើយនោះគឺនេះដែលធ្វើនោះគឺត្រូវប្រកបដោយហេតុ3យ៉ាងឬប្រកបដោយអង្គ3យ៉ាងទី1គឺត្រូវធ្វើចំពោះអ្នកមានសិល
ดยขนมเปลนิจังปูเมียนการนิมนต์ประซองหมอกเจียทบดีให้เมียนการไฟเพชเจียประกันเพชเจียประกันจังหันบันบาทนังสัมภริเอฟเซมเซนิติมุ้ยคือเตร่ทเวจมพุ่นในเมียนเซลให้ในเมียนเซลนุติดซอสคือมันตรมแต่ประซองแต่สมัยแต่เงียบโยมได้เจียวบาสอบาสิกาหรือก็เมนโต้ก็ด้อยปันเต้จีนี้เด็ดดอลในไตรสารณกรมจิตีปังตีลึกนุก็เจียวบกุลเดินปุตบอสัตก็ใบฟื้นตามระยะเกิดนังใดดำใบบานหรือก็ดำใบประกอบจมพุ่งอองถึงใบในเตะขนานุปตีนเจ้าบาสันจีเกิดเนี่ยในขังกราวศาสนาหรือก็เนี่ยบกวนหรือกราวปุตศาสนาแต่ยังกลัวเถื่อหรือก็การเถื่อบางยังดาวได้อัดเนี่ยโยมอุตหะธาโดยในปฏิเห็นดีเนี่ยบูได้แต่บูกราวปุตศาสนาโดยปูอาเจลปูเอโดยการไงสลัดมาเลิกเลิกจังอ่ะปูประจำชนามกิมีนทอมเยียตรากิให้อากาศกายถึงอ้อดอกบอลสัตว์กีเต๋อกีโชตันรังจูเคลียจำประเดี๋ยวสันทารกีจำเอเต๋อดอกเนบูกีนว่ากราดกายถึงเอาให้กิมเมนโดยใส่เนื้อมาซีจูอะไรไม่กี่ตองไปกลายปันเตะกิมโอเลยนะจำเพื่อประเดี๋ยวสันทารกีจำเพื่อไอ้ใส่เนบูยังโดยฉันเนาะก็มันอายปุตบอลสัตว์เฟือบอลจมูกให้บานดอลจมูกเนี่ยได้บานเฟือเมียระนาคาอย่างไรฉันหรือก็บานเฟือเมียระนาคากาลเตอร์หนึ่งเตะปงดอลอังตีปีคืออุตึปงเฟือให้อุตึจมูกตีมวยคือเฟือจมูกในเมียนเซลตีปีคืออุตึอุตึจมูกเนี่ยได้บานเฟือเมียระนาคาแต่เฮยปงอุตึจูนก็เตอร์ให้ดอลจังคร้อยคือเกิดหมกอะนโมตเนียจิมปุบอนกับซอลเดลเนียโยมบานฟื้นปูเดลเนียโยมบานฟื้นแต่บริษัทเชียงเกิดตะการนองกำเนิดดอกประสาทลายทลาเมียนอุตหะดิจิมนุเดลเนียโยมถึงอ้อเนียรุกอมตะการจิตเตวดาเชียปรมไปนั้นคือบอนเดลเนียโยมกับปงแต่ฟื้นหรือก็อุติจุนเกิดนู้มันอายดอกเกิดบานตีมูลเหตุได้ได้ซ้ำตะกัดบานตะกัดนักน้องกำนัดดับประสาทสายเฮยปูดับประสาทสายเฮยเฮยปูกัดเมียนอาห่าสำรับทานระบบปูกัดเรียงเรียงคลุนอุตหะโดยมนุษย์ยืงเมียนใบเมียนตึกเมียนนมจำในสายตือเฮยคังเตวดาคังพร้อมเมียนอาห่าสำรับทานนุได้ตือเฮยมวยเตี้ยสำรับกัดตะกัดน้องกำเนิดมันประสาทเซมเซมเมียนเตริชานหรือก็สัตว์นรูเอจะเดิมโปนรูได้บานซอยตกน้องตีกันเลยได้เช่าไอ้ก็มันอายบานได้ให้เปรียบเป็นหนังสัตว์เตริชานก็ยังมันอายเพื่อให้อุติจุนกัดบานได้โดยซาแต่กัดเมียนนาฮาสำหรับบริโภคบกัดในกลายเกิดได้ตัวโดยโก้โดยชูโดยกบัยหรือดำไรใส่เอฟเซมเซ็งคือเกิดเมนเตอร์กาบนกับซอลเดลบางปอนเทอร์อุติจูนเตเมนเตอร์กาเตปูให้เดนเนียเดเตอร์กาคือสำหรับเนียเดบานแต่เกิดขนมกำนัดแปดปันเตกำนัดเดสราสราปูบานปศบาสัตว์เทอร์จูนเตเกิดมอกอันโมตเนียเตกับบานรวยพอดอมปีทานนุจิพยโยเพียบเตปูโดยอำนาจในบนกระสอบเลยเนื้อโยมบานฟื้นอุติจุนเกิดหนังเอ็งบานเกิดบานรวยพอดแต่ประตูใบถาอุตหะท้าบองปนระบายเนื้อโยมหรือก็ปกมาได้ปปการายจนแต่บานฟื้นเมื่อระนาคาลแต่เฮยอุติจุนเตกัดเกิดเตกัดขนมตีดอกปวงปูอ๋อเตกัดขนมตีดอกปวงปูจังบนกระสอบนุตุใบทำบานดอกเกิดปันเต้บ้านตะดอลเงียดนักน้องสงสารวัดเซมเซนเตียดปู่บ้านตะดอลเงียดนักน้องสงสารวัดเซมเซนเตียดไปปลัวมนุษย์ยืงหรือการรู้ในระบบมนุษย์ยืงคือขมีนนามุ้ยเดท้ามันเมนจีเงียดมันเมนจีเม็ดระบบยืงหนึ่งเตะปู่คือสัตว์สังเตจีเงียดสัตว์สังเตจีเม็ดระบบยืงถึงอ้อขณีเวลนักน้องสงสารวัดเวลนักน้องสงสารวัด
นังมวยเตี้ยโปก็บอลนุกคือเมนตามช่วยเทรซาเยิงตังการุนึกนังเปลไปจะบอลให้นังการุนึกเนี่ยเปลนากรนังผังได้โปไปปรุบอลก็สั่งเวียนกาหอยพอลนังเปลไปจะบอลนี่ก็เมียนให้กาหอยพอลสำรับเปลนากรนังก็เมียนโปทีนี้การเทือบอลเทือกสอลคือดำใบสันซ้อมในสิ่งใดล้อตกดะสำหรับครวนยืนในพ้องให้สำหรับเนี่ยได้บานเทือเมื่อระนาคาลตะเฮยนังพองโปโดยขนมขณะเปลือยในยมบานปรบเทือกรรมที่บอลเตะขณะนุปเตียนในพ้องให้บอลจำรันไปจนในพ้องจังปูดำใบอุตุจุนจิปัวเนี่ยได้บานเทือเมื่อระนาคาลตะเฮยในพ้องให้ดำใบเทือจุนจิปัวเนี่ยมาได้เดลกอดกำปองแต่นำเมียนไปจนเมียยุนำเปลสับไงในพ้องให้ดำใบสันซ้อมนำบอลกับซอลหรือดำใบตอบสนองจิปุสิกได้ล้อรบกอดเดลกอดบ้านช่วยจังเจมบ้านมือเทตังไปโต้เราหดหมดดอลเลยหนึ่งแม่นี่ยงยมยมฉีแม่นะยงยมเอ้ยเย็นโยมจบเลยปู่จังแม่นเลยตอนติดเตี้ยตอนติดเตี้ยโยมต่อเวลโจเรื่องบอลจำรันไปจนมาดองกำอ้อยลูกครูสู้จนดองสู้แต่มาดองโตเรียมมาถึงออสรบเฮยมอมไปเกินกว่าลูกมิโครลูกครูวิ่งจบแต่มาดองใบจัดมาเลิกตีปีนะเย็นโยมให้เพลงสู่บ้านปิศาบ่บ่อยนะญาติโยมบ้านนะนอกแต่มาปีอังเด้อปู่แต่มือเต่านังมกเคยข้างลูกรู้เป็นปอมเลยทมๆข้างมาเป็นเพลงสมาตุ้ยตุ้ยปู่เฮาแดนนะจังมันต่อประทัวยึงติดติดญาติโยมเคยลูกครูท่านธรรมาสโกไหมโยมในโอ้ปู่โอ้จังอ่ะมือประกาศธรรมาให้เปรียบเทียบหนังสามเอาเคยสามเอารุมเจริญให้สาธรรมนาวิงจังเต้าท้ากบาลธรรมนี้เปรียบหนังสามเอาดันลูกครูก็ให้ระลุงมือเต้าเกศารังทมได้โอ้ปู่เสรษารังทมได้ให้เพลปอมละลงละลงทมได้เปรียบเทียบเต่าจังเต่าอีเจโรกเลงเปรียบเทียบเคยโยมจังนักนองบอลจำรันไปจวนโปจำรันไปจวนขนองไงนี่ให้โยมคนเจ้าทัวบอลจำรันไปจวนจูนกึศไทยจังบานไปจวนหรือจังบานอายุประมาณตีให้แล้วมาไหนไอ้เลิกเก่าเฮ้ยจังบานมานตีอ่ะจังปนาก็ปนังตีเต่าอ๋ออัดเมียนจังบานนำมาโรยไอ้ตีเด้อจะโยมจังบานมานตีอ่ะปุ๊บอัดเมียนจังโมเมย์วิ่งกี่เด้อได้เล่นโจชนำไปจังกับบานนะโยมปู่จังเปียปันตะนังบอนจำรันปิจวนนี้ประสมาสัมพุทธเจ้ามิจ้าตรงตราทางดำใบอ้อยอายุเวงหรือก็ดำใบอ้อยจนเมยุยืนอยู่เตาบ้านคือเนื้อนุตรปรตบัตนทัวพรามยางดำใบอ้อยอายุเวงเนี่ยโยมให้แม่นตรมแต่ยันโยมแต่โยมอบาสิกาแต่ปีรูปแต่ยันโยมเซ็งๆขี้เนี่ยยันโยมเซ็งๆเตี้ยด้วยขี้ได้โดยโยมชีโยมทวนในจังบานอายุเว้งคือปปุจจะมาจ้าตรงท่าตรงตราสมเด็จท่าเตาปฏิบัติมาทั่วพรามอย่างให้ยันโยมเซ็งๆเตี้ยจังบานอายุเว้งหย่อนยันโยมจังบานเตี้ยดอนแต่ใครลอยจังบานในไปเฮียเฮยสันนะนี่ยมนมกระทาเกิดจังบานเวงเบอร์บะเบอร์ไอ้มาโรยชนามเตียดเกิดจังเราเริ่มอักกระดังเกียดเตียด